వెల్కమ్ టు శాంతి ఫామ్. వెల్కమ్ టు శాంతి అసీల్ ఫామ్. ఈ వీడియోలో మనం ఏం చూడబోతున్నామంటే ప్యారెట్ బ్రిక్స్ లాంగ్ టైల్స్ కాక్. చూడండి, మంచి క్వాలిటీ బ్రిక్ అండి. చూడండి, మీకు ఈ వీడియో ఖచ్చితంగా నచ్చుతుంది. అండ్ ఈ కాక్ కూడా మీకు బాగా నచ్చుతుంది. కలర్స్ కూడా బాగున్నాయి. చూడండి, ముక్కు ఎంత బాగా కట్ అయిందో, నోస్ కటింగ్, ఫేస్ ఎంత క్లీన్గా ఉందో చూడండి. ఇప్పుడు ఇది బ్రీడింగ్లో ఉంది. అందువల్ల ఫ్రెండ్స్ చూపిద్దాము అనేసి ఈ పట్టాని వేస్తున్న వీడియోస్. చూడండి, దీని నుండి పిల్లలు వచ్చేదానికి ఇంకా 3 monthsలో సేల్ అవుతుంది. ఇప్పుడు ఎగ్స్ పెట్టా ఉంది. దీని నుండి బ్రీడింగ్ చేసి నేను ఇంకా మంచి మంచి బ్రీడ్స్ ఫ్రెండ్స్కి అందుబాటు చేయాలని నా కోరిక. అందువల్ల నేను ఛానల్స్ మొదలు పెట్టాను. మా వీడియోస్ నచ్చినట్లయితే మీకు షేర్ చేయండి, లైక్ చేయండి. మా ఛానల్ మర్చిపోకుండా సబ్స్క్రైబ్ చేయండి. ఇంకా నేను నెక్స్ట్ వీడియోలో మనం ప్యారెట్ బ్రిక్ పెంచేటప్పుడు ఏమేమి జాగ్రత్తలు తీసుకోవాలి, దాన్ని ఎలా చూసుకోవాలి, దానికి ఏమేమి మెడిసిన్ ఏ కాలంలో ఎలా చూడాలి, ఏమైనా ఎఫెక్ట్ అయినప్పుడు ఎలా చూడాలి, అలాంటి వీడియోస్ అంతా ఉన్నది. నేను ఇంకా డే బై డే అలా నేను వీడియోస్ అప్లోడ్ చేస్తున్నాను. చూడండి, మీకు నచ్చినట్లయితే లైక్ చేయండి, మా ఛానల్ సబ్స్క్రైబ్ చేయండి, మర్చిపోకుండా బెల్ ఐకాన్ కూడా ప్రెస్ చేయండి. ఎందుకంటే నెక్స్ట్ వీడియో వేసే నోటిఫికేషన్ మీకు వస్తుంది. చూడండి ఫ్రెండ్స్.